އައްސަލާމު ޢަލައިކުމް. މީ އައިޑޮލް އިންސައިޑާގެ ގަޑި. މި ހަފްތާގެ އިންސައިޑާގަސް ތިބޭފުޅުންނާ ހަމަޔަށް ތަފާތު ކަންތައްތަކެއް ގެނެސްދޭނަން. މި ހަފްތާގެ ޕްރޮގްރާމް މި ގެނެސްދެނީ ސިމްޑީ ގުރޫޕްގެ ތެރެއިން. ސިމްޑީ ގުރޫޕްގެ މިހާރު ޒިޔާ ހުއްޓިލާ މިހިރީ ސިމްޑީ ޓެކްނޮލޮޖީސްގެ ތެރޭގަ. ސިމްޑީ ޓެކްނޮލޮޖީސްއަކީ ރާއްޖޭގެ ކެނޮންގެ އޯތޮރައިޒްޑް ޑިސްޓްރިބިއުޓަރ. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. Touch. ދިރާގު. ކޮންމެ ތަނެއްގަ ހުންނަވައިގެން ވެސް އިންޝުއަރެންސް ކޮށްލެއްވުމަށް އެލައިޑް މޮބައިލް އެޕް، އެޕް ސްޓޯ އަދި ޕްލޭ ސްޓޯ އިން ޑައުންލޯޑް ކުރައްވާ. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. Welcome to Dundale Farm in Australia, where the air is clean and the grass is green. On this farm, thousands of happy, healthy cows make yummy milk for her tummy. The milk flies all the way right into Mummy's kitchen. Unlike some UHT brands, Dundale milk doesn't come from powder. It comes from fresh milk. Yummy! މި ވަގުތު އަޅުގަނޑާއެކު މި އިންނެވީ ސިމްޑީގެ އެޗްއާރް މެނޭޖަރ ރާއީ. ރާއީ، ކޮބައިތޯ އަޅުގަނޑު މި ފެންނަ ވަރަށް ތަފާތު ކަމެއް ތިބޭފުޅުން ކުރާތަން؟ އާންމުކޮށް އަޅުގަނޑު ނުފެންނަ ކަހަލަ ކަމެއް މި ފެންނަނީ މޯލްޑިވިއަން އައިޑަލްގެ ތެރޭގަ ހާއްސަ ޕްރޮމޯޝަނެއް ކުރިއަށްދާން. ކުޑަ ތަފްސީލެއް ދެއްވަފާނަންތޯ މިއާ ބެހޭ؟ މިފަހަރު މޯލްޑިވިއަން އައިޑަލްގަ ސިމްޑީގެ އެޑްވަޓައިޒްމަންޓްސް ގޮތަކަށް މި ބޭނުންކުރެވެނީ ރެސިޕީސް. އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރެސިޕީސްތަކުގެ ގިނަ ރެސިޕީސްތަކަކީ ސިމްޑީގެ މުވައްޒަފުންގެ ރެސިޕީސްކަން. ދެން ކޮންމެ ހަފްތާއެއްގަ މި ގެނެސްދެވޭ ރެސިޕީއާއެކު އެބަ ގެނެސްދެވޭ ސީކްރެޓް ކޯޑެއް. ދެން މި ކޯޑް އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް ކޮށްލެއްވީމަ ބައިވެރިވެވެނީ މި ގުރުއަތެއްގަ. ދެން މި ކޮންމެ ހަފްތާއެއްގަ މި ގުރުއަތަކުން ނެގޭ ދެ ނަސީބުވެރިޔަކަށް މި ލިބެނީ ސިމްޑީ ސީޕީޑީގެ ފަރާތުން ހުށަހަޅާ ގިފްޓް ހެމްޕަރެއް. މީގަ މި އެކުލެވެނީ ސިމްޑީ ސީޕީޑީން އެތެރެކުރާ ޕްރޮޑަކްޓްސްތައް. ކޮބައިތޯ މި ޕްރޮމޯޝަނަށް ބަލާއިރު ކިހާވަރެއްގެ ތަރުހީބެއް ތިބޭފުޅުންނަށް އެބަ ލިބޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ މޯލްޑިވިއަން އައިޑަލްއޭ ވިދާޅުވީމަވެސް ވަރަށް ތަރުހީބު ބޮޑުވާނެ ދެއްތޯ. ހަމައެކަނި މި ޕްރޮމޯޝަނަށް ބެލިޔަސް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން އެބަދޭ. ދެން މި ޕްރޮމޯޝަން މި ކުރިއަށް ދާ ގޮތަކީ، ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މި ކޯޑް އަޅުގަނޑުމެންނަށް ފޮނުވީމަ، ރަނގަޅު ކޯޑް ފޮނުވާ ބޭފުޅުންގެ މެދުގަ ގުރުއަތެއް މި ލެވެނީ. މި ގުރުއަތުން ނަސީބުވެރި ދެ ފަރާތެއް މި ހޮވެނީ. މި އަޅުގަނޑުމެން ވިނަރސް މި ހޮވަނީ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރާއީ ތި ދެއްވި ހަމަ މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުމެން މި ރެސިޕީއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން މި ޕްރޮމޯޓް ކުރާ މި ޕްރޮމޯޝަނަލް އެކްޓިވިޓީއަކީ ހަމަގައިމުވެސް ވަރަށްވެސް ތަފާތު ޕްރޮމޯޝަނަލް އެކްޓިވިޓީއެއް. މީގެ ތެރޭގަ ސިމްޑީން މި ބޭނުންކުރާ ރެސިޕީތަކަށް ބަލާލާއިރުގަ ރެސިޕީތަކުގަ ބޭނުންކުރާ ޕްރޮޑަކްޓްތަކަކީ ހަމަ ސިމްޑީގެ، ހާއްސަކޮށް ސިމްޑީގެ ބްރޭންޑްތައްކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަން. އިންފްލުއެންޒާއަކީ ވަރަށް ކުރީ ޒަމާނުން ފެށިގެން ދުނިޔޭގަ ފެންނަ ބައްޔެއް. H1N1 އޭގެ ޒާތުގަ އެންމެ ފުރަތަމަ ފެނިގެން މިދިޔައީ މުޅި ދުނިޔެ ޕެންޑެމިކެއް ގޮތަށް. ކޮންމެ އަހަރަކުވެސް، ކޮންމެ 6 މަހަކުން އަހަރަކުން ކުދިކުދި ބަދަލުތަކުން ވައިރަސް ދާނީ ބަދަލުވަމުން. އެހެންވެގެން ފްލޫ ސީޒަންއޭ ކިޔާ ގޮތަށް ކޮންމެ އަހަރަކުވެސް އެކި ދުވަސްވަރަށް ފްލޫ ސީޒަން، މި ދުވަސްވަރަކީ ރޯގާ ދުވަސްވަރު، އެގޮތަށް ފްލޫ ސީޒަން މި އަންނަ. ބަލި ފެތުރުމުގެ ފުރުސަތު ހަނިވާކަމަށް ލަފާކުރެވޭ ބައިވަރު ކަންތައްތަކެއް ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިޔާ ބަލި ސްޕްރެޑްވުން ހުއްޓުވިދާނެ އެންމެނަށް ނުޖެހި. އަސްލުގަ ހުމަކީ ވައިރަސުން ކުރާ ކަމެއް ނޫން. ހަށިގަނޑުން އަސްލު ރައްކަލަކަށް ވައިރަސްއަށް އުނދަގުލަކަށް ކުރާ ކަމެއް ހުން ގެނައުން. އެހެންވީމަ އާންމުކޮށް މި ކިޔާ އުޅެވެނީ އެއްގޮތެއް ހަދައިން އަނެއްގޮތެއް ހަދައިން ހުން ދަށްކުރާކަށް ނުޖެހެޔޭ. Fever is good for sick children، އަހަރުމެން ޕީޑިއެޓްރިޝަނުން ބުނާނެ. It helps body fight infection. އެ އިމިއުން ސިސްޓަމަށް ޗާންސެއް ދިނީ އަނެކަތި އެހާ އެކްޓިވްވުން އިރުކޮޅަކަށް މަޑުޖައްސާލަން. އެކަމަކު ހުން އައީތީ ގައިގަ ރިއްސާ އުނދަގޫތަކެއް ވާނެ. އެހެންވީމަ ހުމަށް ބޭސް ބޭނުންކުރުން މުޅިން ގޯސްކޮށްލީއެއް ނޫން. ބޭސް ބޭނުންކުރުމުގެ ޓާގެޓަކީ ބަލި ނިވާލުމެއް ނޫން. ރާއްޖޭގަ މިހާރު ފެތުރެމުންމިދާ ހުމާ ގުޅޭ ގޮތުން އޭޑީކޭ ފަރާތުން މިވަނީ އައިޑަލްގެ ޓީމަށް ޚާއްޞަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްފަ. މި މައުލޫމާތުތަކާ ބެހޭ ގޮތުން އިތުރު ތަފްސީލް ހޯދާލުމަށްޓަކާ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ އޭޑީކޭ ފަރާތުން ޑޮކްޓަރ ނިޔާފާ. ނިޔާފް، ކޮބައިތޯ މި ސެޝަންގަ ޚާއްޞަކޮށް ތިބޭފުޅުން މި ދެއްވި މައުލޫމާތުތަކަކީ؟ އަދި މި ސެޝަންގަ އަޅުމެން މި ފުރަތަމަ ކޮންސެންޓްރޭޓް ކުރީ އިންފްލުއެންޒާއަކީ ކޮންކަހަލަ ބައްޔެއްކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުން. އަދި މިވަގުތު އިންފްލުއެންޒާގެ ޚާއްޞަ ވައިރަސްއެއްގެ ވާހަކަ މި ދެކެވޭ، H1N1ގެ ވާހަކަ ދެއްކުން. އޭގެ އިތުރުން މި ގްރޫޕް ތެރޭގަ ވެސް ހަމަ އާންމު ރައްޔިތުންނެކޭ އެއްގޮތަށް މި ބައްޔާ ބެހޭ ގޮތުން ހުރި ކަންބޮޑުވުންތަކެއް ހުރީމަ، އެކުދިންގެ ޕާސަނަލް ސުވާލުތަކަކާ، މި ބައްޔާ ބެހޭ ސުވާލުތަކަކަށް ޖަވާބު ދީ، އޭގެ އިތުރުން މި ބަލިން ރައްކާތެރިވުމަށް އާންމު ރައްޔިތުންނަށް ހަމަ ކިޔާދެވޭ މައުލޫމާތުތަކާ، މިކުދިންނަށް، މިކުދިން މި އުޅޭ މާހައުލުގަ އިތުރަށް ސަމާލުކަން ދޭން ޖެހިދާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ދީ. ފުރިހަމަ 3G އަދި 4G ނެޓްވޯކް ތަޖުރިބާ ކޮށްލެވުމަށް ދިރާގު 3G އަދި 4G މޮބައިލް ޑިވައިސްތައް. ޓަޗް. ދިރާގު. އަޅުގަނޑުމެންނީ މޯލްޑިވިއަން. ހިތްފަސޭހަ މާހައުލެއްގަ އާއިލާއާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. މުނިފޫހިފިލުވާލުމަށް އެކުވެރިންނާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. އަދި ރާއްޖޭގެ ރީތިކަން އަޅުގަނޑުމެންނާއެކު ބަލާލުމަށް. ނަޒާހަތްތެރިކަމާއެކު ހިދުމަތްކުރުމުގެ ފުރުސަތު ފަހިކޮށްދީފައިވާ ފަރާތެއް. އަހަރެންގެ ބޭންކް، ދިވެހިންގެ ބޭންކް. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ހޯމް. Unwrap the new Galaxy Chocolate, where every piece has been carefully designed to give you a smoothest, silkiest sensation. Galaxy, new silkier feel. Snickers. It's got nuts, chocolate, and caramel to fill that hunger on the go. Grab it, rip it, chew it, yeah. Grab it, rip it, chew it, grab it. Hungry? Grab a Snickers. އާދެ، އައިޓަމް ނަމްބަރ 11.5. މުޖު ނެތީމަ އަޅުގަނޑު މިކަމާ ހަވާލުވެގެން މި ކުރިއަށް ގެންދަނީ. އެއްވެސް ބޭފުޅަކު ބޭރަށް ނިކުމެއްޖިއްޔާ މިރޭ ކެއުމެއް ނޯންނާނެ. ކަޓް! މިނިވަން ވަޔާ ކުޅެލާ ސިތާރާ. މިއީ ނިޝާނެއް އުޖާލާ. މިނިވަން ވަޔާ ކުޅެލާ ސިތާރާ. މިއީ ނިޝާނެއް އުޖާލާ. މިހާރު ހުއްޓިލާ މި ހުރެވުނީ ސިމްޑީގެ ރިސޯޓް ސަޕްލަޔަރސްގެ ތެރޭގަ. ސިމްޑީއަށް ބަލާލާއިރުގަ ސިމްޑީއަކީ ވެސް ބައިވަރު އަންހެން މުވައްޒަފުން މަސައްކަތް ކުރާ ތަނެއް. ފާއިތުވި ހަފްތާގަ އަންހެނުންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މޯލްޑިވިއަން އައިޑަލްގެ ޓީމުން ވެސް މިވަނީ ހާއްސަ ކަންތައްތަކެއް ކޮށްފަ. އެގޮތުން އެންމެ ފަހު ޝޯގަ ތިބޭފުޅުންނާ ހަމަޔަށް ފެނިގެން ގޮސްފާނެ ބައެއް މަންޒަރުތައް. އެހެންނަމަވެސް ކެމެރާ ފުރަގަހުގަ ކުރިއަށްދިޔަ މަންޒަރުތަކެއް ތިބޭފުޅުންނަށް ނުފެންނާނެ. އައިޑަލް އިންސައިޑާގެ ބޭނުމަކީ އެއީ ކެމެރާ ފުރަގަސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. މިހާ ހިސާބުން މި މަންޒަރުތައް. މިހާރު ހުއްޓިލާ މިހުރީ ހުޅުމާލޭގެ ސިމްޑީގެ ކޮންސިއުމާ ޕްރޮޑަކްޓް ޝޯރޫމެއްގަ. މި ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭއިރުގަ މަސައްކަތް ކުރަމުން މިދަނީ މޯލްޑިވިއަން އައިޑޮލްގެ ތަފާތު އެކި އެކި ކަންތައްތައް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވޭތޯ. ޕްރޮގްރާމް ފެށުނީއްސުރެ މިހާތަނަށް އައިރުގަ ކޮންމެ ޕްރޮގްރާމެއްގަވެސް މޯލްޑިވިއަން އައިޑޮލްގެ ޓީމު މަސައްކަތް ކުރަމުން މިދަނީ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އެގޮތުން ގާލާ ރައުންޑުގެ ދެވަނަ ޝޯ ފެށިގެން މިދިޔައީ ވަރަށްވެސް ތަފާތުކޮށް. މޫސާ ވަސީމާ ލަމްހާގެ އަމިއްލަ އަޑުން ކިޔާފައި ލަވަޔަކާ އެއްކޮށް. އެންމެ ހާއްސަ ކަމަކީ މި ލަވަޔަށް އެކްޓުކޮށްފަވެސް މިވަނީ ލަމްހާޔާ ވަސީމާ ދެމީހުން. One day, އަނގަދު މިތުރު was giving the rice pen. އެބުނީ އަނގަދު މިތުރު ބަތްޕެން ބުއި ވާހަކަ. ރައިސް ޕެންއަކީ ބަތް ޕެން. This cat on the tree. Please ބައްޕާ އެއް ފައިގަ ބާލަދޭ. This cat on the tree. Please ބައްޕާ އެއް ފައިގަ ބާލަދީ. A man and a pen އެއީ ކޯޗެއް؟ މީހަކާ އަދި މައްސަލަ އެއްޗެއް. މައްސަލަ އެއްޗެއް. ވިންދު ޖަހާތީ ކިޔާދެމޭ ހިތުގަވާ ހިތުތެރޭ ވިންދު ޖަހާތީ ކިޔާދެމޭ. ހިޔާނަތްތެރިވާ؟ ހިޔާނަތްތޯ؟ ކުޑަ ލިޔެވިއްޖެ. ކިޔާލަމާ. ރަނގަޅު. ދެންމެ ގެއްލުނީ. Thank God I found it. އަނެއްކާ ޖެހޭނީ ވަސީމް ލަވަ ކިޔުމަށް ލިޔުމަށް. ވިންދު ޖަހާތީ ކިޔާދެމޭ. އޭގެ މާނައަކީ this is a book. Do you work or dream of working in public health or community development? Are you interested in preventing diseases, promoting health, and improving the lives of people? This master's program is for you. MSc in Public Health from the University of the West of England. Intakes in January, May and September. Call 3303200. Villa College, the pathway to your dreams. Simdi Group, leading in all market segments in the Maldives. From consumer needs to home and office solutions, for resort supplies and beverage needs. From design to finish, for best after-sales service. Contributing to community with CSR, healthcare and education. World-renowned brands at your fingertips. We are Simdi, recreating commerce. ހިނގާ ފައިވް ސްޓާ ކޮށްލަން. Ozaro, an outlet of Pan Ocean International Private Limited. ވިޓަމިންސް އަދި މިނަރަލްސް ހިމެނޭ އަލްމުދިޝް ހިކި ކިރަކީ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ކިރެއް. ކޮންމެ ދުވަހަކުވެސް އަލްމުދިޝް. އަލްމުދިޝް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ވީބީ ބްރަދާސް. Welcome to Velana International Airport, strategically located with excellent connectivity, supporting the biggest seaplane operations in the world. The airport accommodates the biggest names in the airline business, with direct connections from Europe, Middle East, and Asia. The recent improvements has brought additional passenger convenience, making Velana International Airport one of the most hassle-free airports in the world. The future infrastructure development will transform Velana International Airport into a world-class airport. Welcome to the future of the Maldives. އަލްޓްރާ ވަޔަލެޓްގެ ދޯދިތަކުން އިސްތަށިގަނޑު ސަލާމަތްކޮށްދޭ. އިސްތަށިގަނޑު ބޭނުން ގޮތެއް ހަދާދޭ. މެކްސް. Strong hold. ސޯޝަލް މީޑިއާގެ ވަގުތުކޮޅު. މިދިޔަ ހަފްތާގެ ސޯޝަލް މީޑިއާއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ މޯލްޑިވިއަން އައިޑޮލްގެ އޮފިޝަލް ފޭސްބުކް ޕޭޖާ، ޓީވީއެމްގެ އޮފިޝަލް ފޭސްބުކް ޕޭޖުގެ އިތުރުން އަޅުގަނޑުމެންގެ ކުރީގެ ސީޒަންގެ ބައިވެރިންނާ މި ސީޒަންގެ ބައިވެރިންގެ އޮފިޝަލް ފޭސްބުކް ޕޭޖްތައް މިވަނީ ހެކްކޮށްފަ. މީ ވަރަށްވެސް ދެރަ ކަމެއް. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ކިބައިން އެދޭ ކަމެއް ނޫން މީ އަޅުގަނޑުމެންގެ މިފަދަ ޕޭޖުތައް ހެކްކޮށްގެން މިފަދަ މައުލޫމާތުތަކެއް ނުރަނގަޅު ގޮތުގަ ބޭނުން ކުރުން މީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ އައިޑޮލްއާ ބެހޭ އެންމެ ފުރިހަމަ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. މިދިޔަ ހަފްތާގެ ޓުވިޓާއަށް ބަލާލާއިރުގަ ވަރަށްވެސް ތަފާތު ކަންތައްތަކެއް އެބަހުރި. އެންމެ ފާހަގަކޮށްލެވުނު އެއްކަމަކީ ގަދަ 10އަކަށް ބައިވެރިން ގެންދިއުމަށްޓަކާ މި ބައިވެރިންގެ ޓީމްތަކުން ކުރި މަސައްކަތްތައް. ޝޯގެ ކުރިއްސުރެ ފަށައިގެން ޚާއްޞަ ޕްރޮމޯޝަންތަކެއް ޓީމްތަކުން ޖައްސަމުން އައިސް ގަދަ 10އިން އިޢުލާން ކުރި ގަޑީގަ ފެނިގެން ދިޔައީ އަޅުގަނޑުމެން ބޭނުންވާ ކަހަލަ މަންޒަރެއް. ގަދަ 10އެއްގެ ހުރިހާ ބައިވެރިންނަށް ހުރިހާ ޓީމަކުން މަރުޙަބާ ކީއިރުގަ އަޅުގަނޑުމެންގެ ޝޯޔާ އަލްވަދާޢުކީ ޝަޒާޔަށް ވެސް މިވަނީ ހިތްވަރު ދީފަ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ޕްރެޒެންޓަރުންގެ ވާހަކަ ހަމަ ހުއްޓާނުލާ ޓުވިޓާގެ ތެރޭގަ މި ދައްކަނީ އެ ބޭފުޅުންގެ ނޫނީ އަޅުގަނޑުމެންގެ ޕްރެޒެންޓަރުންގެ ހަމަ ހުނަރުގެ ސަބަބުން. މިހާރު ހުއްޓިލާ މި ހުރެވުނީ ސިމްޑީ މުވައްޒަފުންގެ ރެކްރިއޭޝަން އޭރިއާގަ. މި ބަޔަކީ ސިމްޑީ ބެވަރޭޖެސްގެ މީޓިންތައް ކުރިއަށް ގެންދާ ތަނެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މޯލްޑިވިއަން އައިޑޮލްގެ އެކި ބައިތައް ގެނެސްދެމުންދާއިރުގަ ކޮންމެ ހަފްތާއަކުވެސް ޝޯޔާ އަލްވަދާޢު ކިޔާ ބައިވެރިޔާގެ މަންޒަރުތައް ވެސް މިދަނީ ހިއްސާ ކުރަމުން. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންނާ އަލްވަދާޢު މިކީ ޝަޒާ. ކުރިއަށް އޮތް ހަފްތާގަވެސް ކޮންމެވެސް އެއް ބައިވެރިޔަކު އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާނެ. ކޮންމެ ބައިވެރިޔަކު ޝޯޔާ ވަކިވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އެ ބައިވެރިޔަކީ ހަމަ ގައިމުވެސް މިއުޒިކް އިންޑަސްޓްރީގަ ފާހަގަކޮށްލެވޭނެ ތަރިއަކަށް ވާނެ. ނަން ރީތި ގޮތުގަ ނަން ހިނގާފަ ވަނީ މާލެ ޕާކުގަ. ނަން ރީތި ގޮތުގަ ނަން ހިނގާފަ ވަނީ މާލެ ޕާކުގަ. ދުނިޔޭގެ ބިމުގަ ކޮންމެސް ތަނެއްގަ ފޮޅިފަ ވެއްޖެ ހިނގާ. ދުނިޔޭގެ ބިމުގަ ކޮންމެސް ތަނެއްގަ ފޮޅިފަ ވެއްޖެ ހިނގާ. މާތަކުގެ ރާނީ އެއީ، ހިތްތަކުގެ މަލަކީ އެއީ. މާތަކުގެ ރާނީ އެއީ، ހިތްތަކުގެ މަލަކީ އެއީ. ހިތަކުން ނުދާނެ ރަނިކަން ކުރާތީ. މި ހަފްތާގެ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސިމްޑީ ގްރޫޕުން. ސިމްޑީ ގްރޫޕަށް ބަލާއިރުގަ ސިމްޑީއަކީ ރާއްޖޭގެ ނަން މަޝްހޫރު ކުންފުންޏެއްގެ އިތުރުން އެމީހުން ދެމުންދާ ޚިދުމަތްތަކާއެކު ބައިނަލްއަޤްވާމީ މަސްރަހުން ވެސް ގިނަ އެވޯޑްތަކެއް ހާސިލްކޮށްފައިވާ ކުންފުންޏެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ތަފާތު ހެއްވާ މަޖާ ތިބޭފުޅުން ބަލާ ހިތްވި ކަހަލަ އެތައް މަންޒަރުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގެ ވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.